台语罗马字白话字基础班第11课变调音，用声调做练习。白话字的变调音，台语上大优美，也是甲华语的特色真大无共，就是有变调音的系统。总是变调音也是台语白话字文法上界复杂的部分。变调音是用伫讲甲读的时，字音会亲像音乐有悬有低，爱变调。变调音也有分做固定变调音甲特殊变调音两种。固定变调音是写变读，第一声变第七声，第五声变第七声，第七声变第三声，第三声变第二声，第四声甲第八声会互变。若是字尾是用虚来做表示，第四声会变做第二声，第八声变做第三声。固定变调音，第一，台语白话字每一个字音单独发音拢是本调音，也就是原音。每一个字也拢爱写做本调音。敢若讲甲读爱看位置，伫倒位的声音来变调变音。第二，既若有两个字音以上的诗句，最后一字毋免变音以外，其他的字音讲甲读拢爱改变调音，亲像电脑本调音电脑，变音是电脑。农业本调音农业，变调音是农业。花草本调音花草，变调音花草。食饭本调音食饭，变调音食饭。第三，既若一句话有三个以上的连结词，无论是四字、五字等等，除了最后一字毋免变音以外，其他每一个字音伫讲甲读拢爱改变伊的调音，亲像手机仔本调音手机仔，变调音手机仔。无线电本调音无线电，变调音无线电。枵鬼囡仔本调音枵鬼囡仔，变调音枵鬼囡仔。厝边头尾本调音厝边头尾，变调音厝边头尾。536本调音536，变调音536。蔡英文总统本调音蔡英文总统，变调音蔡英文总统。第三声变做第二声，亲像
注声，本调音注声，变调音注声。困倒，本调音困倒，变调音困倒。建设，本调音建设，变调音建设。趣味，本调音趣味，变调音趣味。化学，本调音化学，变调音化学。富贵，本调音富贵，变调音富贵。救病，本调音救病，变调音救病。笑话，本调音笑话，变调音笑话。好强，本调音好强，变调音好强。疼心，本调音疼心，变调音疼心。信仰，本调音信仰，变调音信仰。杜作，本调音杜作，变调音杜作。意志，本调音意志，变调音意志。数量，本调音数量，变调音数量。闹开，本调音闹开，变调音闹开。单调，本调音单调，变调音单调。旷野，本调音旷野，变调音旷野。讲聊，本调音讲聊，变调音讲聊。故乡，本调音故乡，变调音故乡。犯厝，本调音犯厝，变调音犯厝。讲颓，本调音讲颓，变调音讲颓。幼面，本调音幼面，变调音幼面。绣球，本调音绣球，变调音绣球。教会，本调音教会，变调音教会。望，本调音望，变调音望。性命，本调音性命，变调音性命。假日，本调音假日，变调音假日。准交，本调音准交，变调音准交。寸笑，本调音寸笑，变调音寸笑。漏水，本调音漏水，变调音漏水。鸭头，本调音鸭头，变调音鸭头。有烧，本调音有烧，变调音有烧。
退学，本调音退学，变调音退学。季节，本调音季节，变调音季节。懊恼，本调音懊恼，变调音懊恼。写台文，讲台语，请继续打拼，努力。